పోయిందా ఛానల్ లేచాదు 10 ఎండ బీభత్సంగా ఉంది. అమ్మో ఫుల్ వీడియో పెడతా ఆవేశం చేయరా ఎత్తు రాదు ఇట్లా రాదు అట్లే వస్తా లచ్చదా కాకనా రేయ్ ఏమో లోడ్ ఎక్కువనే అయింది, లోడ్ గట్టి. ఏంటి అది ఇచ్చిపోల్టా కింద పడుతుంది సిగ్గా అవుతుందే. షోగాడ్ 475 అంటారా బాబు. మొన్న 4 అన్నారా? నేను 4 అవును, నేను నిన్న ఓకే. ఎండకు క్లారిటీ వస్తలేదు వీడియో. ఓ మళ్ళా లోడు